హాయ్ ఫ్రెండ్స్, చూస్తున్నారా? కరీంనగర్ నుంచి ఆనందరావు హాస్పిటల్ దాకా వేసే రెండో లైన్కు ఇక్కడ స్లాబ్ రేపు వేయడం స్టార్ట్ అయింది. రేపు వేస్తున్నారు, మొత్తం వర్క్ అయిపోయింది. దేంది రేపు స్లాబ్ వేస్తారు. చూడండి. హాయ్ ఫ్రెండ్స్, చూడండి, కరీంనగర్ రైల్వే స్టేషన్ నుంచి అతి దగ్గరలో ఉన్న రెండో వంతెన గురించి మెటీరియల్ మొత్తం వచ్చేసింది. స్లాబ్కు సంబంధించిన మెటీరియల్ ఇది. రేపు అంటే రేపు అక్కడ స్లాబ్ వేస్తున్నారు, ఇక్కడ కూడా రేపు వర్క్ స్టార్ట్ అవుతుంది. రేపటి నుంచి ఈ వర్క్ కూడా స్టార్ట్ అవుతుంది. చూసారా? ఇక్కడ వస్తుంది ఆ వంతెన. చూడండి, ఇక్కడ వస్తుంది వంతెన. రేపు హాయ్ ఫ్రెండ్స్, ఇది చూసారా? ఇప్పుడు ఇది మనకు ఈ ఏరియాలో, ఆ వంతెన తర్వాత ఈ ఏరియాలో వేసేందుకు ట్రాక్, దానికి సంబంధించిన మెటీరియల్ ఇది నిన్న వేశారు ఇక్కడ. అంటే ఈ ట్రాక్ కూడా ఇప్పుడు స్టార్ట్ అవుతుంది. చూడండి, దయచేసి నా వీడియో చూస్తున్నారు, లైక్ చేయట్లేదు, షేర్ చేయట్లేదు, కామెంట్ చేయట్లేదు. దయచేసి చేయండి, బాగా కష్టపడి వీడియో తీస్తున్నాం. ఈ వీడియోకి అయితే ఖచ్చితంగా ఒక 200 సబ్స్క్రైబర్లు అయితే 200 సబ్స్క్రైబర్లు కావాలన్న కోరిక నాకు ఉంది. దయచేసి చేయండి ప్లీజ్. ఇది మన కరీంనగర్ రెండో ప్లాట్ఫారంకు మూడో ట్రాక్కు సంబంధించిన పని. అవతల పక్కన, దాని అవతల పక్కన రెండో ప్లాట్ఫారం వస్తుంది. చూడండి, రైల్వే స్టేషన్ ఎక్కడో ఉంది, చివరి దశకు వచ్చేసింది. పని బాగానే నడుస్తుంది. చూడండి. హలో ఫ్రెండ్స్, చూడండి, అక్కడ దాకా ప్లాట్ఫారం, ఇక్కడ దాకా ట్రాక్, ఇక్కడికి ట్రాక్ ఎండ్, ఇక్కడ నుంచి ట్రాక్ పెరగదు, ఇక్కడ దాకా ట్రాక్ ఎండ్. ఇది మొత్తము ఒక ట్రాక్ కోసం, ఇక్కడ దాకా ప్లాట్ఫారం ఎండ్. ఇది మొత్తం ట్రాక్ కోసం తీస్తున్నారు. అక్కడ దాకా ప్లాట్ఫారం రావట్లేదు, ఇక్కడికే ఎండ్. ఇక్కడ నుంచి అక్కడ దాకా మాత్రం ట్రాక్, ఇది ప్లాట్ఫారం ఎండ్. ఇది మొత్తం ప్లాట్ఫారంకి సంబంధించింది, రెండో మూడో ప్లాట్ఫారం. హాయ్ ఫ్రెండ్స్, ఇది చూస్తున్నారా? ఇక్కడ మనకు ఒకటో ప్లాట్ఫారం మీదకి వెళ్ళి మొదలయ్యి మూడో ప్లాట్ఫారం మీదకి వెళ్ళేందుకు ర్యాంప్ పోతే మళ్ళీ ఇక్కడ ఎక్సిలేటర్, లిఫ్ట్ అన్నీ వస్తున్నాయి. ఒకటే కాడ మొత్తం 3 వస్తున్నాయి. చూడండి. హలో ఫ్రెండ్స్, ఇది బిల్డింగ్ కన్స్ట్రక్షన్ అవుతుంది. ఇక్కడ ఫుట్ ఓవర్ బ్రిడ్జ్ అని ఇచ్చాడు, కానీ ఈ ఫుట్ ఓవర్ బ్రిడ్జ్ అక్కడ వర్క్ నడుస్తుంది కదా, అక్కడ వస్తుంది, ఇక్కడ కాదు, అక్కడ వస్తుంది. అక్కడ వర్క్ స్టార్ట్ అయింది, ఇవాళ చేస్తున్నారు కూడా. కాచి కూడా వెళ్తుంది. చూడండి, కరీంనగర్ నుంచి కాచి కూడా వెళ్తుంది. చూసారా? రెండో ప్లాట్ఫారం, మూడో ప్లాట్ఫారం పర్లేదు, బాగా ఫాస్ట్గా నడుస్తుంది వర్క్. మొన్న మేము వీడియో చేసినప్పుడు వీళ్ళు చెక్క కొడుతున్నారు. ఇప్పుడు చూడండి, పిల్లలు కూడా అయిపోయినాయి, నీళ్ళలో తడుపుతున్నారు. అతి త్వరలో స్లాబ్ వేస్తారు. చూడండి, మన రైల్వే స్టేషన్లో బన్కరాజు బ్లాక్స్కు సంబంధించిన ఛానల్ మన ముందు ఇప్పుడు వీడియో చూస్తున్నారు. చూడండి. దయచేసి మీరు కూడా మా వీడియో చూస్తున్నారు కదా, పోయి బన్కరాజు బ్లాగ్స్ ఛానల్ని కూడా మీరు ఒకసారి చూడండి. అతను కూడా మన లెక్కనే బాగానే తీస్తారు. దయచేసి మీరు మా వీడియోను కూడా సబ్స్క్రైబ్ చేసినట్టు ఆ ఛానల్ని కూడా సబ్స్క్రైబ్ చేయండి. ఓకేనా?